เบิ่งจากลักษณะการกิน น่าจะเป็นหนูใหญ่ครับ บ่เกี่ยงปานใด นี่ครับ กินไปจังซั่นครับ ควัดกินไป นี่ แบบนี้มันต้อง ควัดแบบนี้นี่ มีตัวแน่ครับ นี่ครับ ทางเกี่ยงนะครับ ทางรันเวย์เลยพุ้นน่ะ พุ้นน่ะ ใส่เขา โอ้ย สุดยอด มาโลดนี่พุ้นน่ะ แปด นี่ อุจจาระดำๆ อยู่นี่ สุดยอดครับ นี่ครับ ทางเกี่ยงขนาด เดี๋ยวมันครับ ใส่บ่วงบ่ได้ดอกครับ บ่เป็นตาใส่ครับ นี่ มาเลยครับทีมงาน เจอหมายใหม่ละ หมายเด็ด บ่ใส่ละบ่วงก็เลย เดี๋ยวเขามาอ่อยไว้จัก 4-5 คืนครับผม เจอกันแน่ ไป โอ้ แนวยิงตั้งแต่ต้นไม้พุ้นครับ มีมาตลอดแนวเลยพี่ เตรียมตัว เตรียมตัว ยอด จวด